Hello everyone, this is Lata Akula. So in this video we are going to study about next chapter in reproduction, that is sexual reproduction in flowering plants. So ee video lo manam sexual reproduction in flowering plants chuddamandi. So deenlo flower chuste, what the flower consists of, we know that the flower consists of two whorls untai kada, okatemo essential whorl antam, okatemo non essential whorl antam. Essential whorl lo emo reproductive organs untai and which are fertile, ade non essential whorl lo only accessory organs of the flower untai, entavi calyx and corolla. So what we call only sepals and petals, right? So calyx and corolla together called as non-essential whorl, and which are sterile in nature, whereas antrisium and gynoecium. See here, these are antrisium and this is the gynoecium. The antrisium is the male reproductive part of the flower and gynoecium is the female reproductive unit of the flower, and these two together called as essential whorl of the flower. Why they were called as essential whorl? Because these two were involved in the reproduction process, hence, and which are fertile in nature, hence they were called as essential whorl. And now we'll see about the pre-fertilization structures and events. So what will happen? So a number of hormonal structural transformation occurs prior to the initiation of flowering. So flowering jaragataniki mundu chala changes anevi jarugutayandi, chala hormonal involvement alage plant yokka structures lo chala transformations anevi jarugutu untayi. Enta transformations? Shoot apical meristem untundi kada, that shoot apical meristem is transformed into the reproductive meristem. Shoot apical meristem ee vidhanga transform avutundi, reproductive meristem ga transform avutundi, and this reproductive meristem that grows into inflorescence axis. So ee reproductive meristem ga convert ayinatvanti shoot apical meristem em ela grow avutundi, that will grows into inflorescence axis. So that will grows into inflorescence axis. So ee inflorescence axis paina floral primordia anedi develop avutundi, on which, so on this inflorescence axis floral primordia will develop, and which grows floral buds. ఈ ఫ్లోరల్ ప్రైమార్డియా పైన ఏం డెవలప్ అవుతుంటాయి, ఫ్లోరల్ బర్డ్స్ డెవలప్ అవుతాయి, అండ్ దీస్ ఫ్లోరల్ బర్డ్స్ విల్ గ్రోస్ ఇన్ టు ఫ్లవర్స్. సో ఈ ఫ్లోరల్ బర్డ్సే ఫైనల్గా ఫ్లవర్స్గా డెవలప్ అవుతూ ఉంటాయి. సో ఇన్ ద ఫ్లవర్ వాట్ ద ఫ్లవర్ కన్సిస్ట్ ఆఫ్, యాండ్రిషియం గైనిషియం ఇవన్నీ ఉంటాయి కదా, ఫైనల్గా ఇవన్నీ కూడా డిఫరెన్షియేట్ అయ్యి మనకు ఒక ఫ్లవర్ స్ట్రక్చర్ అనేది ఫామ్ అవుతుంది. సో వాట్ విల్ హ్యాపెన్, ద షూట్ ఎపికల్ మెరిస్టమ్ will transformed into the reproductive meristem, and this reproductive meristem grows into inflorescence axis, over which floral primordia develops, and this primordia grows into floral buds and then into the flowers, and in the flower andrisium gynoecium are differentiated and developed. And now we'll see about stamen, microsporangia and pollen grains. So what is the stamen? Stamen is nothing but the మేల్ రిప్రొడక్టివ్ ఆర్గన్, రైట్? సో ఈ స్టేమెన్లో మనకి ఏమేమి ఉంటాయి, ఫిలమెంట్ అండ్ యాంథర్. సో మేల్ రిప్రొడక్టివ్ పార్ట్ ఆఫ్ ద ఫ్లవర్ని ఏమంటాము, స్టేమెన్స్ అని చెప్తాం కదా. యాండ్రిషియంలో ఏముంటాయి, స్టేమెన్స్ ఉంటాయి కదా. సో ఆ స్టేమెన్లో ఏముంటాయి, యాంథర్ అండ్ ఫిలమెంట్ ఉంటాయి. ఫిలమెంట్ అంటే ఎలా ఉంటుంది, ఇట్ ఈస్ అ లాంగ్ స్లెండర్ స్టాక్ లైక్ స్ట్రక్చర్. అండ్ వేర్ యాస్ వాట్ ఈస్ యాంథర్, యాంథర్ అనేది ఏంటి, ఇట్ ఈస్ అ టర్మినల్ బయోలోబుడ్ స్ట్రక్చర్. టర్మినల్ బయోలోబ్డ్, దీనిలో ఎన్ని ఉంటాయి, చివరిలో ఉంటుంది కాబట్టి దీన్ని టర్మినల్ అన్నాం. బయోలోబ్డ్ బయోలోబ్డ్ అని ఎందుకు అన్నాం, దీనిలో టూ లోబ్స్ ఉంటాయి కాబట్టి దీన్ని బయోలోబ్డ్ స్ట్రక్చర్ అంటాం. ఓకే, సో యాంథర్ ఈజ్ ఏ బయోలోబ్డ్ కండిషన్. ఇఫ్ యూ సీ ద స్ట్రక్చర్ ఆఫ్ యాంథర్, యాంథర్లో ఏముంటాయండి, యాంథర్ ఇట్ ఈజ్ ఏ టర్మినల్ వన్ టర్మినల్ స్ట్రక్చర్ విచ్ ఈస్ బయోలోబ్డ్. దీనిలో టూ లోబ్స్ ఉంటాయండి, ఇది ఒక లోబు ఇది ఒక లోబ్, టూ లోబ్స్ అనేవి ఉంటాయి. అండ్ ప్రతి లోబ్లో కూడా టూ థీకా ఉంటాయి. దీన్ని ట్రాన్స్ఫర్ సెక్షన్ చూస్తే కనుక ఇది ఒక లోబ్ ఇది ఒక లోబ్, టూ లోబ్స్ ఉన్నాయి, అండ్ ఈచ్ లోబ్ కన్సిస్ట్ ఆఫ్ థీకా, టూ థీకా అనేది ఉంటాయి. సో దిస్ ఇస్ యాంథర్, ఇట్ కన్సిస్ట్ ఆఫ్ టూ లోబ్స్, హెన్స్ ఇట్ ఈస్ కాల్డ్ యాజ్ బయోలోబ్డ్ కండిషన్. అండ్ ప్రతి లోబ్లో కూడా టూ థీకా అనే ఉంటాయి. సీ హియర్, దిస్ ఈజ్ 1 2 3 4 4 థీకా, మొత్తం యాంథర్ మొత్తంలో 4 థీకా ఉంటాయి. సో ఒక్కొక్క లోబ్లో ఎన్ని ఉంటాయి,
టూ తీక, కాబట్టి దీన్ని డైథీకస్ కండిషన్ అంటాం. సో టూ యాంథర్లోబ్స్ ఆర్ సపరేటెడ్ బై ఏ డీప్ గ్రూవ్. సో ఫ్రంట్ సైడ్ చూస్తే మనకి ఈ ఈ ముందు ఉన్నటువంటి టూ యాంథర్లోబ్స్ కూడా ఒక డీప్ గ్రూవ్తో సపరేట్ చేయబడి ఉంటుంది. అండ్ ఇక్కడ మనకి అండ్ దీస్ యాంథర్లోబ్స్ ఆర్ అటాచ్డ్ టు ఈచ్ అదర్ బై బ్యాండ్ ఆఫ్ వాస్కులేటెడ్ స్టెరైల్ టిష్యూ. ఈ రీజన్లో చూసారా, ఈ లోబ్స్ అనేవి కనెక్ట్ అవుతూ మనకు ఒక స్టెరైల్ టిష్యూ ఉంటుంది, దానికి కనెక్టివ్ అంటాం. వాట్ వి కాల్ ఇట్ యాజ్ కనెక్టివ్. అండ్ ప్రతి యాంథర్ తీసుకుంటే దానిలో టెట్రాగోనల్ స్ట్రక్చర్ అంటాం. ఈచ్ యాంథర్ ఈజ్ ఏ టెట్రాగోనల్ స్ట్రక్చర్. అంటే ఏముంటాయి దీనిలో, ప్రతి యాంథర్లో కూడా ఫోర్ మైక్రోస్పొరాంజియా ఉంటాయండి. ఫోర్ కార్నర్స్లో కూడా ఈ మైక్రోస్పొరాంజియా అనేవి కార్నర్స్లో ఉంటాయి. సో దీస్ ఆర్ ద యాంథర్ కన్సిస్ట్ ఆఫ్ ఫోర్ మైక్రోస్పొరాంజియా విచ్ ఆర్ లొకేటెడ్ ఎట్ కార్నర్స్. వెన్ ద యాంథర్ మెచ్యూర్ యాంథర్ కనుక తీసుకుంటే దానిలో టెట్రాస్పొరాంజియేట్ కండిషన్ కనబడుతుంది. టెట్రాస్పొరాంజియేట్ అంటే ఏంటి, ఫోర్ మైక్రోస్పొరాంజియా లొకేటెడ్ అట్ ఫోర్ కార్నర్స్. దీస్ మైక్రోస్పొరాంజియా దే ఫార్మ్ పోలెన్ సాక్స్. ఈ మైక్రోస్పొరాంజియాలు ఏం ఫామ్ అవుతాయి, పోలెన్ సాక్స్. See, the microsporangia, they form pollen sacs. Pollen grains ఉంటాయి కదా, pollen grains ఎక్కడ ఫామ్ అవుతాయి, ఈ మైక్రోస్పొరాంజియా అనేవి pollen sacs ని ఫామ్ చేస్తూ ఉంటాయి. So, when they get maturity, maturity stage రాగానే ఈ pollen sacs అన్నీ కూడా దే ఆర్ ఫిల్డ్ విత్ pollen grains. Pollen sacs దేంతో ఫిల్ అవుతాయి, pollen grains. Pollen grains లో ఉంటాయి మేల్ గ్యామెట్స్ ఉంటాయి కదా. So, this is about anther, structure of anther. Next concept is structure of microsporangium. So previous video lo em chusamo structure of typical anther ayindi. So structure of microsporangium teeskunte oka transverse section యాంథర్ యొక్క ట్రాన్స్ఫర్ సెక్షన్ తీసుకుంటే టిపికల్ మైక్రోస్పొరాంజియం అనేది ఒక సర్క్యులర్ స్ట్రక్చర్లో కనబడుతూ ఉంటుంది. దానిలో ఆ సర్క్యులర్ స్ట్రక్చర్లో హోమోజెనస్ మాస్ ఆఫ్ మెరిస్టమాటిక్ సెల్స్ అనేవి ఉంటాయండి. హోమోజెనస్ మాస్ ఆఫ్ మెరిస్టమాటిక్ సెల్స్ని ఏమంటారంటే ప్రైమరీ స్పోరోజెనస్ సెల్స్ అని అంటారు. దాని చుట్టూ కూడా యాంథర్ వాల్స్ అనేవి సరౌండ్ చేస్తూ ఉంటాయి. ఈ ప్రైమరీ స్పోరోజెనస్ సెల్స్ అనేవి ఏం చేస్తూ ఉంటాయంటే మైక్రోస్పోర్ మదర్ సెల్ని ఫామ్ చేస్తాయి. ఆ మైక్రోస్పోర్ మదర్ సెల్ అనేది ఏం చేస్తుంది, డిప్లాయిడ్ కండిషన్లో ఉంటుంది. ఈ మైక్రోస్పోర్ మదర్ సెల్ నుంచి మనకి మైక్రోస్పోర్స్ అనేవి మియోటిక్ డివిజన్ ద్వారా జనరేట్ అవుతాయి, అవే మనకి ఫ్యూచర్లో పోలెన్ గ్రెయిన్స్గా ఫామ్ అవుతాయి. సి హియర్ ట్రాన్స్ఫర్ సెక్షన్ ఆఫ్ యాంథర్ తీసుకుంటే మనకి మైక్రోస్పోర్ ఇక్కడ చూసారా సర్క్యులర్గా ఉన్నాయి చూసారా, ఇవన్నీ కూడా మైక్రోస్పొరాంజియా. దీని చుట్టూ కూడా ఏముంటుందని చెప్పాము, యాంథర్ వాల్స్ అనేవి సరౌండ్ చేస్తూ ఉంటాయని చెప్పుకున్నాం కదా. సో ఈ దీని లోపల ఏముంటాయి, మెరిస్టమాటిక్ సెల్స్ అనేవి ఉంటాయి. సో వాటినే మనం ప్రైమరీ స్పోరోజెనస్ సెల్స్ అంటాము. ఈ ప్రైమరీ స్పోరోజెనస్ సెల్స్ ఏం చేస్తూ ఉంటాయంటే మైక్రోస్పోర్ మదర్ సెల్స్ని ఫామ్ చేస్తాయి. సో నెక్స్ట్ కాన్సెప్ట్ వచ్చేసరికి యాంథర్ వాల్ లేయర్స్ అండి. సో మైక్రోస్పోర్ మదర్ సెల్స్ ఆర్ స్పొరాంజినస్ సెల్స్ వర్ సరౌండెడ్ బై యాంథర్ వాల్స్ అని చెప్పి అనుకున్నాం కదా. ఆ యాంథర్ వాల్ లేయర్స్ ఏంటో చూద్దాం. ఫోర్ యాంథర్ వాల్ లేయర్స్ ఉంటాయండి. అవి ఏంటంటే ఎపిడర్మిస్, ఎండోథీషియం, మిడిల్ లేయర్, తపేటం. సి హియర్, సో దిస్ ఇస్ ఎపిడర్మిస్ ఫర్ సింగిల్ లేయర్ అండ్ పింక్ కలర్ వన్ ఈజ్ ద ఎండోథీషియం, గ్రీన్ కలర్ వన్ ఈజ్ ద మిడిల్ లేయర్ అండ్ ఇన్నర్ ఆరెంజ్ కలర్ వన్ ఈజ్ ద తపేటం. సి హియర్ వాట్ ఈజ్ ఎపిడర్మిస్, ఎపిడర్మిస్ ఇట్ ఈస్ అ సింగిల్ లేయర్, ఓన్లీ వన్ లేయర్ మాత్రమే ఉంటుంది. దీని యొక్క ఫంక్షన్ వచ్చేసరికి ప్రొటెక్షన్, ఇట్ ఈస్ ప్రొటెక్టివ్ ఇన్ ఫంక్షన్. అండ్ మనకి ఎపిడర్మిస్ ఆర్సిటోబియం స్పీషీస్లో ఎపిడర్మిస్ వచ్చేసరికి ఫైబ్రస్ థిక్నింగ్స్ ఉంటాయి దానిలో. ఆ ఫైబ్రస్ థిక్నింగ్స్ ఉన్న దాన్ని ఎగ్జోథీషియం అని చెప్పేసి అంటాం. అండ్ సెకండ్ లేయర్ వచ్చేసరికి ఎండోథీషియం, ఎపిడర్మిస్కి బిలో లేయర్ ఎండోథీషియం. దీనిలో ఉండేటువంటి సెల్స్ ఏంటంటే ఆల్ఫా సెల్యులోసిక్ ఫైబ్రస్ బ్రాండ్స్ ఉంటాయి. ఎండోథీషియంలో ఉంటాయి ఆల్ఫా సెల్యులోసిక్ ఫైబ్రస్ బ్రాండ్స్. ఇవన్నీ కూడా ఎక్కడి నుంచి వచ్చాయంటే మనకి ఇన్న టాంజెన్షియల్ లేయర్స్ నుంచి ఇవన్నీ అరేజ్ అయి ఉంటాయి. సో వీటి యొక్క ఫంక్షన్ ఏంటంటే ది హెల్ప్స్ ఇన్ ద డెహిషన్స్ ఆఫ్ యాంథర్. యాంథర్ డెహిషన్స్కి ఈ సెల్యులోసిక్ ఫైబ్రస్ బ్యాండ్స్ అనేవి హెల్ప్ చేస్తూ ఉంటాయి. వాట్ ఇస్ మెంట్ బై డెహిసెన్స్, స్ప్లిట్టింగ్ ఆర్ బర్స్ట్ ఓపెనింగ్ ఆఫ్ ద యాంథర్ ఇస్ కాల్డ్ ఎస్ డెహిసెన్స్. మనకి యాంథర్
బర్స్ట్ ఓపెన్ అయినప్పుడే కదా పాలన్ గ్రెయిన్స్ అనేవి బయటకు రిలీజ్ అవుతూ ఉంటాయి. సో ఈ ఆల్ఫా సెల్యులోసిక్ ఫైబ్రస్ గ్లాండ్స్ ఉండటం వల్ల వీటికి హైగ్రోస్కోపిక్ నేచర్ ఉంటుంది. హైగ్రోస్కోపిక్ నేచర్ అంటే అంటే వాటర్ అబ్జార్బింగ్ కెపాసిటీ. సో ఈ వాటర్ అబ్జార్బింగ్ నేచర్ వల్ల ఇవి ఈజీ స్ప్లిట్ అయిపోయి బర్స్ట్ అయిపోయి పాలన్ గ్రెయిన్స్ వాటిని బయటకు రిలీజ్ చేస్తూ ఉంటాయి. హైడ్రోఫైట్స్లో ఫైబ్రస్ బ్యాండ్స్ అనేవి యాబ్సెంట్ అయి ఉంటాయి. ఎగ్జాంపుల్ హైడ్రోచారిటేసి. అండ్ ఇన్ ద మిడిల్ లేయర్ వచ్చేసరికి, మిడిల్ లేయర్ వచ్చేసరికి 1-3 లేయర్స్ మిడిల్ లేయర్ ఉంటుంది. ఇది మెచ్యూరిటీ టైంకి డీజనరేట్ అయిపోతుంది. అండ్ లాస్ట్ వన్ వచ్చేసరికి తపేటం. ఈ తపేటం వచ్చేసరికి ఇన్నర్ మోస్ట్ లేయర్. తపేటం మీన్స్ ద ఇన్నర్ మోస్ట్ లేయర్. దీనిలో వచ్చేసి ఇట్ సరౌండ్స్ ద స్పోరోజెనస్ టిష్యూ. మనకు లోపల స్పోరోజెనస్ టిష్యూ ఉంటుంది. ఆ స్పోరోజెనస్ టిష్యూని ఈ తపేటం సెల్స్ అనేవి సరౌండ్ చేస్తూ ఉంటాయి. ఈ తపేటల్ సెల్స్ మనకి స్పోరోజెనస్ టిష్యూ నుంచి మనకి ఏం జనరేట్ అవుతూ ఉంటాయి, పోలన్ గ్రెయిన్స్ అనేవి జనరేట్ అవుతాయి కదా ఫ్యూచర్లో. ఆ పోలన్ గ్రెయిన్స్కి నరిష్మెంట్ కావాలి, ఫుడ్ కావాలి. ఆ ఫుడ్ని ఎవరు ప్రొవైడ్ చేస్తూ ఉంటారు? తపేటల్ సెల్స్. దిస్ తపేటల్ సెల్స్ దే నరిషస్ ద డెవలపింగ్ పోలన్ గ్రెయిన్స్. And these tapetal cells are dense. They have a dense cytoplasm and they have more than one nuclei. Nuclei are more than one nuclei. That is polyploid condition anedi tapetal cells lo manaku kanapadutu untundi. అండ్ టెల్ సెల్స్ లోపల స్పోరోజినస్ టిష్యూ ఉంటుందని చెప్పుకున్నాం కదా. సో వాట్ ఇస్ స్పోరోజినస్ టిష్యూ? అంత యంగ్గా ఉన్నప్పుడు ఏమవుతుందంటే స్పోరోజినస్ టిష్యూ అనేది సెంటర్లో ఉంటుంది. So when the anther is young, the sporogenous tissue, it occupies the center of each prati microsporangium lo manaki center lo undedi ee sporogenous tissue anamata. Next, microsporogenesis ante ento chuddam. What is meant by microsporogenesis? Genesis means what? Synthesis or production, right? మైక్రోస్పోర్స్ ప్రొడక్షన్ని మనం మైక్రోస్పోరోజెనెసిస్ అంటాం. ఫార్మేషన్ ఆఫ్ హ్యాప్లాయిడ్ మైక్రోస్పోర్స్ ఫ్రమ్ ద డిప్లాయిడ్ మైక్రోస్పోర్ మదర్ సెల్ ఈజ్ కాల్డ్ ఇన్సైడ్ ద పోలన్ సాక్ బై మియోటిక్ డివిజన్ ఈజ్ కాల్డ్ అస్ మైక్రోస్పోరోజెనెసిస్. మనకి మైక్రోస్పోర్ మదర్ సెల్ ఉంటుంది కదా, ఆ మైక్రోస్పోర్ మదర్ సెల్ అనేది డిప్లాయిడ్ కండిషన్లో ఉంటుంది. దాని నుండి మియోసిస్ జరిగి హ్యాప్లాయిడ్ మైక్రోస్పోర్స్ అనేది జనరేట్ అవ్వడాన్ని ఆ ప్రాసెస్ని మైక్రోస్పోరోజెనెసిస్ అంటాం. ద పోలన్ మదర్ సెల్ ఆర్ మైక్రోస్పోర్ మదర్ సెల్స్ ఆర్ అరేంజ్డ్ ఇన్ ద ఫార్మ్ ఆఫ్ 4 సెల్స్ కాల్డ్ మైక్రోస్పోర్ టెట్రాడ్స్. ఈ మైక్రోస్పోర్ మదర్ సెల్స్ ఆర్ పోలన్ మదర్ సెల్స్ అనేవి ఎలా అరేంజ్ అయి ఉన్నాయి? 4 సెల్స్ లాగా అరేంజ్ అయి ఉన్నాయి కదా, దాన్ని మైక్రోస్పోర్ టెట్రాడ్ అంటాం. యాంథర్ మెచ్యూర్ అయిపోయినప్పుడు ఏమవుతుందంటే మొత్తం లోపల వాటర్ అంతా కూడా డిహైడ్రేట్ అయిపోతుంది. డిహైడ్రేట్ అయినప్పుడు ఈ మైక్రోస్పోర్స్ అన్నీ కూడా ఒకదానికొకటి అసోసియేట్ అయినటువంటి మైక్రోస్పోర్స్ అన్నీ డిసోసియేట్ అయిపోయి ఒకదాని నుంచి ఒకటి పోలన్ గ్రెయిన్స్ లాగా డెవలప్ అవుతాయి. దే డెవలప్ ఇన్ టు పోలన్ గ్రెయిన్స్. ఇన్సైడ్ ఈచ్ మైక్రోస్పోరాంజియం సెవెరల్ థౌజండ్స్ ఆఫ్ మైక్రోస్పోర్స్ ఆర్ పోలన్ గ్రెయిన్స్ ఆర్ రిలీజ్డ్ ఫ్రమ్ ద యాంథర్. ప్రతి మైక్రోస్పోరాంజియం లోపల మనకి థౌజండ్స్ ఆఫ్ మైక్రోస్పోర్స్. మైక్రోస్పోర్స్ని ఏమంటాం మనం? డిహైడ్రేట్ అయిపోయిన తర్వాత మనకి అవి పోలన్ గ్రెయిన్స్గా డెవలప్ అవుతాయి. సో మనకి యాంథర్ డెహిసెంట్ ఆర్ స్ప్లిట్టింగ్ బర్స్ట్ అయినప్పుడు ప్రతి మైక్రోస్పోరాంజియం నుంచి థౌజండ్స్ ఆఫ్ మైక్రోస్పోర్స్ ఆర్ పోలన్ గ్రెయిన్స్ అనేవి రిలీజ్ అవుతూ ఉంటాయి. సో దీస్ మైక్రోస్పోర్ కన్సిస్ట్స్ ఆఫ్ మేల్ గ్యామెట్స్ అని చెప్పుకున్నాం కదా. సో దిస్ ఈజ్ అబౌట్ మైక్రోస్పోరోజెనెసిస్. ఇన్ ద నెక్స్ట్ వీడియో స్టడీ అబౌట్ పోలన్ గ్రెయిన్.